ގަޑި ފާހަގަކޮށްލާ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، ކުއްލި ހާލަތްތަކަށް ތައްޔާރުވެފައިވާ މިންގަނޑު އިތުރުކުރުމުގެ ތަމްރީނު ޕްރޮގްރާމެއް ސްޓެލްކޯއިން ކުރިއަށް ގެންދިޔުން. ވަރަށް އަވަހަށް ރާއްޖެއަށް ޕޭޕަލްގެ ހިދުމަތް ތައާރަފް ކުރެވޭނެ ކަމަށާ، މިހާރު ކުރިއަށްދަނީ ލޯންޗް ކުރުމުގެ ކުރިން ޓެސްޓު ކުރުމުގެ މަރުހަލާ ކަމަށް އިކޮނޮމިކް މިނިސްޓަރ މުހައްމަދު ސައީދު ވިދާޅުވުން. މި ރޯދަމަހު ފަހު ދިހައިގެ ހަތަރު ދުވަހެއްގަ އައިޑީ ކާޑް ދޫކުރުމުގެ ހިދުމަތް ދޭނެ ކަމަށް ޑިޕާޓްމަންޓް އޮފް ނެޝަނަލް ރަޖިސްޓްރޭޝަނުން ބުނުން. މީގެ އިތުރުން، ދައުލަތުގެ ހަރަދު ކުޑަކުރަން ކަމަށް ބުނެ ދެ އިންތިހާބު އެއްކޮށްލުމަކީ އެއްވެސް ހާލަތެއްގަ ކޮށްގެން ވާނެ ކަމެއް ނޫން ކަމަށާ، މި ސަރުކާރުން ސިއްރިއްޔާތުގަ ގާނޫނު އަސާސީއަށް ބޮޑު ބަޣާވާތެއް ގެންނަން އުޅޭ ކަމަށް ކުރީގެ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހް ވިދާޅުވި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.